เอื้อยน้องเพิ่นมาเบิ่งบอลลูนครับพี่น้อง แบบใหญ่พี่น้อง มินเห็นบ่ เห็นบอลลูนบ่ แต่ โอ้ รถหลายขี่มา มึงหันบ่ เออ เห็นบ่น่ะ เห็นบ่น่ะ อิหยังอ่ะ โอ้โห บ่คิดบ่ฝันว่าน้องอ๊ะอายนั่นจะได้ไปเบิ่งบอลลูน หรือว่าจะพากันขึ้นขี่บอลลูนกันแท้ คนละ 100 กว่าดอลลาร์ งานนี้มีไผแน่ที่จะขึ้นขี่ สบายดี FC แฟนคลับ พวกเฮายังอยู่กันกับเมืองวังเวียง ซึ่งเป็นเมืองโด่งเมืองดัง เมืองแห่งการท่องเที่ยวอยู่ใน สปป ลาว เนาะ ต้องยกให้เมืองวังเวียง คันว่าเพิ่นเป็นเบอร์ 2 ก็ต้องบ่มีผู้ใดเป็นเบอร์ 1 ท่านผู้ชม เป็นเมืองท่องเที่ยวเบอร์ต้นๆ ของประเทศลาว ผู้ใดที่มาท่องเที่ยวเมืองลาว คันถ้าบ่ได้ไปเมืองวังเวียงนี่มันเป็นไปบ่ได้ ทุกคนต้องไปเมืองวังเวียงให้ได้ ซึ่งในการมาเที่ยวลาวของคณะวงหมอลำเสียงวิหคของนกพงศกรครั้งนี้ ได้เอาลูกสาวอ๊ะอายกับพ่อกับแม่เพิ่นมานำท่านผู้ชม แล้วก็บ่คิดบ่ฝันว่ากิจกรรมอยู่ทางเมืองวังเวียงนี่มีหลายกิจกรรม แต่เฮาก็เห็นทั้งบอสนกพงศกรกับลูกกับเต้านี่พากันเฮ็ดพากันทำสำเร็จเสร็จสิ้น บ่ว่าจะเป็นการไปปีนที่ผาหนามไซ ไปเที่ยวชมวิวเนาะ บ่ว่าจะไปหลิ้นอ่างน้ำมรกตอยู่ที่ต่อหน้าถ้ำจัง ห่างจากตัวเมืองประมาณ 3 กิโล บ่ว่าจะไปล่องเฮือคายัก บ่ว่าจะไปขี่รถวิบากหรือว่ารถบักกี้ ซึ่งรถวิบากรถบักกี้นี่ยังบ่ทันเห็นคลิปหลุดออกมาเทื่อ ข้อยก็เลยบ่ทันเฮ็ดคลิปเฮ็ดข่าวนำเสนอให้บรรดา FC แฟนคลับได้รับได้ฮู้ แต่ว่ามันมีคลิปใหม่หลุดออกมามื้อนี้ก่อนที่เขาเจ้าจะเดินทางกลับประเทศไทย มันมีคลิปหลุดออกมานั่นก็คือ เขาเจ้าหลังจากที่ไปปีนผาหนามไซ แล้วก็ไปขี่รถหมู่บ้านนี่เนาะ ขี่รถท่องเที่ยว ขี่รถวิบากนะ ขากลับมาพากันไปแว่เนาะ ไปแว่เบิ่งหม่องที่เขาเจ้าปล่อยบอลลูนนะท่านผู้ชม บอลลูน หรือว่าปุ่มเป้ายักษ์ เอิ้นบอลลูน บอลลูนนี่ภาษาอังกฤษเด้บอลลูน ภาษาไทยภาษาลาวเขาว่าจั่งใด ภาษาลาวเขาเอิ้นปุ่มเป้า หรือว่าหมากเบ็ง ท่านผู้ชม สูบลมก็มันเบ็งขึ้นเด้ ภาษาลาวเขาจักสิใช้คำใด บ่ฮู้ภาษาไทยเขาเจ้าเอิ้นอีหยังเขาเนาะ มื้อนี้เนาะ ก็เอิ้นภาษาอังกฤษบอลลูนคือกันแหละท่านผู้ชมเนาะ หลายคนมีสีหน้ายิ้มแย้มแจ่มใส ตื่นเต้น ตื่นเต้น ไปอยู่ใกล้ๆ น่ะ มันใหญ่เด้ท่านผู้ชม มันใหญ่เท่ากับเฮือนหลังหนึ่งพุ้นน่ะ เฮือนหลังหนึ่งสามห้องนอนนี่ ส่ำนั่นแหละท่านผู้ชมเอ้ย บอลลูน แล้วก็กระเช้าหนึ่งนี่น่ะ เนาะ จะขึ้นได้ 5 ถึง 10 คน แต่ว่าส่วนใหญ่แล้วกระเช้าหนึ่งจะอยู่ใน 5 หา 7 คน คันว่าเป็นหน่วยใหญ่ก็ขึ้นได้ 10 คน เนาะ มันขับเคลื่อนด้วยแก๊ส ปล่อยแก๊สขึ้นไป จุดไฟอยู่ในแก๊สหั่นเนาะ ปล่อยแก๊สแล้วก็จุดไฟขึ้นไป อายของควันไฟมันจะไปผลักดัน เติมลมให้กับบอลลูน ให้มันใหญ่ขึ้น ให้มันตึงขึ้น เนาะ เติมขึ้นไป เติมขึ้นไปแล้วมันก็สิลอยขึ้น ลอยขึ้น อยากให้มันลง เฮาก็บ่ต้องจุดไฟ อยากให้มันขึ้น อยากให้มันลอย เฮาก็จุดไฟแก๊สหั่นขึ้นไป แล้วบัดนี้หลายคนถามว่า แล้วมันสิไปจั่งใด มันอาศัยลม ลมพัดไปทางใด มันก็ไปทางนั้น ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ครับ ครับ เอื้อยน้องเพิ่นมาเบิ่งบอลลูนครับพี่น้อง แบบใหญ่พี่น้อง มินเห็นบ่ เห็นบอลลูนบ่ แต่ โอ้ รถหลายขี่มา มึงหันบ่ เออ เห็นบ่น่ะ เห็นบ่น่ะ อิหยังอ่ะ พี่น้องบอลลูนยักษ์ เห็นบ่ทุกคน อันนี้นี่ก็คือเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวที่ไปท่องเที่ยว ก็หวังว่าการที่ไปท่องเที่ยวครั้งนี้จะเฮ็ดให้ทั้งครอบครัวเสียงวิหคจะฮักแน่นกันหลายขึ้นกว่าเก่า จะอบอุ่นหลายขึ้นกว่าเก่าเนาะ และก็หวังว่า FC แฟนคลับ ผู้ที่มีอคติ ผู้ที่ตำหนิติชมไปยังบอสนก พงศกรว่าบ่ฮักลูกบ่ฮักเต้า บ่เอาลูกไปนำแนวนี้แนวนั้น ก็ให้ทุกคนคิดใหม่ ปรับปรุงตนเองใหม่เนาะ ก็คือบอสนก พงศกร สิให้ข้อยกับลูกนี่เอาโซ่มัดขาล่ามกันไว้ติดกันไว้ มันก็บ่คือ มันก็มีเวลาส่วนตัวของไผของมัน อาอายก็มีเวลาเฮียนแหน่ อยากอยู่กับย่าลำแหน่ ครอบครัวของตนเอง ชวนแล้วบ่ไป ทั้งบอสนก พงศกรก็ มันบางครั้งบางคราวพวกเจ้าก็สิไปกำกันขนาดนั้น บ่แม่นว่าพ่อนก พงศกรก้าวขาออกเฮือนแล้วก็ต้องเอาอาอายไปนำตลอด มันก็เป็นไปบ่ได้ ปล่อยให้พ่อมีเวลาส่วนตัวเพิ่นแหน่ เพิ่นก็เป็นผู้ชายแมนๆอยู่เด้ ให้เพิ่นได้เลาะได้เที่ยวได้ลิ้นแหน่ ยามใดก็สิมาให้ลูกห้อยก้นตามก้นไปต้อยๆ พ่ออยากไปลิ้นแซ่ลิ้นสาว ไผสิไปฮู้เนาะ ก็ปล่อยให้เพิ่นมีเวลาส่วนตัวของเพิ่นแหน่ซั้นดอกหวาเนาะ ท่านผู้ชมเอ้ย อย่างน้อยๆ พ่อนก พงศกรก็เอามาชดเชยให้แล้วแหละ นี่เป็นโตการันตีว่าบอสนก หรือว่าพ่อนก พงศกร พ่อจ๋าบ่เคยลืมอาอายและครอบครัว รวมทั้งย่าลำ มีโอกาสดีๆ เขาเจ้าก็สิพากันไป พากันลิ้น พากันเที่ยว พากันกิน พ่อนก พงศกรรับผิดชอบให้หมด ครั้งนี้ถือว่าเป็นครั้งแรกที่ครอบครัวเสียงวิหค และก็อาอายย่าลำเนี่ยได้ออกนอกประเทศ ได้ไปเที่ยวร่วมกัน ข้อยก็หวังว่าฤดูกาลหน้าที่จะมาถึงนี่ เผลอๆอาจจะได้พากันไปเที่ยวเกาหลอกเกาหลี ยี่ปอกยี่ปุ่น ฮ่องกอกฮ่องกงก็เป็นไปได้ ขอเพียงแต่ว่ากระแสอาอายโด่งดังในปีหน้านี่ FC แฟนคลับต้องพากันผลักดัน ต้องพากันกดไลค์กดแชร์สนับสนุน ทุกผลงานเกี่ยวข้องกับอาอาย ถ้าหากว่าโด่งดังกว่านี้เป็นไปได้ อาจจะบ่มาเที่ยวทั้งหลอกทั้งลาวนะ ข้อยว่าฮ่องกง ไต้หวัน ญี่ปุ่น เกาหลี ออสเตรเลีย เหล่านี้เป็นต้น ถามว่ามีโอกาสบ่ มีโอกาสแน่นอน อนาคตนี่ต้องจับตาเบิ่ง จับตามองให้ดีก็แล้วกันเด้อ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ผู้ใดกดไลค์กดแชร์ ขอให้ได้เงินหมื่น ขอให้ได้เงินแสน ขอให้ได้เงินล้าน ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี